দেখো চাই, কিতা কইতা ইতারে? বাথরুমো গেলাম, একটা বাথরুমর মাঝে বদনা নাই, চাইরটা বাথরুমর মাঝে একটা বাথরুমর মাঝে বদনা নাই, খালি একটা নাই, একটা, আইতাই ও বাথরুমো খালি নাই, ও বাথরুমো কিতা? ইয়া আল্লাহ, কিতা অইছে? কার লগে চিল্লাচিল্লি করো? চিল্লাইতাম না তো কিতা করতাম, বাথরুমো গেলাম, বাথরুমর মাঝে বদনা নাই। গত পরশুদিন গেলাম পবিত্র বাথরুমো, আগু তো বদনা নাই। একটা বদনা নাই, ইটা বদনা যায় কই? অখন আর বদনা দি কিতা করতা? বদনার চল অখনো রইছে নি? এই, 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 ইটা কিতা মাতো? বদনার চল রইছে নি মানে, বদনার চল গেল কোন দিন? আচ্ছা, ও বাবা, চিল্লাইও না। হিদিন গেছে আফজলে বদনা তিনটা লইয়া কই যায়? এ আফজল! আফজল! কিতা আম্মা? ও ভাই, আছাই। এ, কেন গেছে? এই, হিদিন না তুই বদনা তিনটা এগুলো কিতা করছিলে? হে বদনা লইয়া যাইতো কেনে? হে বেটা, আটকি গেলে কেনে? কিতা করছস বদনা লইয়া গিয়া? ইস রে বাবা, ইগুন আমি বাঙ্গারির গেছে দিলাইছি বা। ই কিতা কই, ই কিতা কইবে? এই, ইগুন তো তোর খাউজার নি, তুই বাঙ্গারির গেছে বদনা দিলাইতে। বাঙ্গারির গেছে কেনে দিলে? আব্বা, অখন বদনা দি কিতা অইতো বা? অত টেকা খরচ করি বাথরুম বানাইলাম। ও হুনো চাইন বা, বিয়াক্কলর ফুয়ার মাত, এই বদনা ছাড়া তুই জরুরত কাজ সারবে কিলা রে? ও হুনো চাইন বা, শুনা, অখন তো পুশ আছে বা। টাউনো বন্দরো যাও, দেশর বাইরে যাও, অত অকটাউ আছে, বদনার কুনু চল আছে নি? বাবা রে, পুত রে, তুমরার গেছে চল না থাকতো পারে, আমার গেছে আছে। বদনা ছাড়া বাথরুমর কুনু শোভাউ থাকে না। আচ্ছা রে, শুনো, অইছে, চিল্লাইও না, আমি তারে কইরাম, বদনা দুইটা আনবো নে। তাইর আর আনার দরকার নাই, আমি আনমু নে। কত বড় সাহস, বাথরুমর বদনা নিয়া হে বেচিলে। হে, খোরা ফানো। আমি একটা জিনিস বুঝি না আম্মা, অখন বদনার চল রইছে নি? ইনো কিতা অইছে? আর কিতা অইতো গো মাই, হিদিন আফজলে বদনা তিনটা নিয়া বেচিলাইছে, অউ তুমার হউরে চিল্লাচিল্লি কররা। এলা বুঝো, তাইন কুন যুগর অইছইন? এ হুনো, হি দুইওটা বদনা কিবা তুমি নিয়া ফালাই দিছো না যে ছাতা করছো। ই আব্বার বাথরুমর বদনা নিবার দরকার আছিল কিতার লাগি, কও চাইন? অইছে, তুমি আর আইয়া অখন আমারে জ্ঞান দেওয়া লাগতো না। অত সময় আমার বাপে আমারে যথেষ্ট জ্ঞান দিছইন। তুমি যাও, ঘরর কাম গিয়া করো। অইছে রে সোনা, তুমার লগে বালা কিছু মাতা যায় না। আচ্ছা হুন, বদনা তিনটা বেচিছ, অখন দুইটা নাইলে আনিস। ও হুনো মা, তাইন নু কইয়া গেলে তাইন আনবা বদনা, আমি আনা লাগতো নায়। তাইন আনবা নি? বিশ্বাস নাই, তুই আনিলে দুইটা, আয় ঘরো আয়। দেখো চাইন বা সোনা, অখন কো বদনার যুগ রইলো নি? অত টেকা খরচ করি বাথরুম বানাইলাম, টাইলসআলা বাথরুমো বদনা তা খাটে নি? কিতা যে করতাম। ও, উস্তাদ নি? উস্তাদ। ওই উস্তাদ। আপনে দেখি বড় সকাল সকাল আইলা। ওই রে ওই, আজকু বাজার বড় মান্দা রে। ও উস্তাদ, আইজ কাম কয়টা লইলা? ওই দেখ, একটা। এই, তুই আইজ কয়টা কাম লইলে? ও উস্তাদ, আইজ আমারও বাজার মান্দা। ও দরকার নয়া পাইছি না, পুরানা এটা আনছি। বুঝছি রে, বুঝছি। আজকু উস্তাদ আর চাকরির এক অই গেছে। ওই দেখ, তুই একটা, আমি একটা। ও উস্তাদ, আপনে আমার লাগি খালি দোয়াখান রাখবা। একদিন দেখবা না নি, আমি আপনারে ছাড়াইয়া গেছি। দোয়া করি রে বাছা, তোর দোয়া করি, আল্লায় তোরে আরো বড় করুকা, অউ লাইনে বড় করুকা আল্লায়। আমিন, আমিন। আমিন কও। এই বুকা, হুন, খালি তুই আমার গেছতন দোয়া নিলে লাভ অইতো না, বুঝছস? চেষ্টা থাকা লাগবো, চেষ্টা। আত পাও আল্লায় কিতার লাগি দিছইন? কিতার লাগি দিছইন আল্লায় আত পাও? উস্তাদ, চেষ্টা করতে তো কম কররাম না, অইলে আমি যা বুঝরাম, আপনার ছায়া কিন্তু আমার মাথার উপরে থাকা লাগবো। এই পাগলের পাগল বেবুতা, হুন, আমার ছায়া যুদিন তোর মাথার উপরে না থাকতো, তখন আগবাড়স কিলা, আগবাড়স কিলা? উস্তাদ, আমি তো সব সময় আপনার গুণগান গাই, আপনে ছাড়া আমি ই লাইনো অসহায়। হুন আমার এক কথা, ই লাইনে যত অসহায় অকল আছইন, সবে সহায় অইলাম মতই মিয়ার টেকনিকে, বুঝছস নি? আর যত চাকরিত আছইন আমার ই লাইনো, সবচেয়ে প্রিয় চাকরিত অইলে তুই আমার, বুঝছস? ও উস্তাদ, আপনার একটু চরণ ধুলি দেউকা আমারে। ওরে পাগল, উঠ, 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 পাগল উঠ। আপনার যদি চরণ ধুলি আমার মাথার উপরে থাকে, হ্যাঁ। আমি ই লাইনো বহুত দূর আগাই যাইমু। আচ্ছা, বুঝছি আমি, হুন। তোর স্থান তো আমার পাওর তলে নায় রে। আমার বুকো পাগল, আয়, বুকো আয়, বুকো আয়, বুকো আয়, বুকো আয়। বুকো আয়, চিন্তা করিস না, চিন্তা করিস না, আমি আছি তোর। ই লাইনে অনেক জিনিস কল কৌশল আছে, ইতা কল কৌশল তুমি জানা লাগবো। সব তারপরে চুরি ঠিক আছে, চুরি যাইতায়। এর আগে টেকনিক, টেকনিকের ব্যাপার স্যাপার আছে, তুমি ধরা খাইতায় না কোন লাইনে। ই লাইনের টেকনিক পাইছো? পাইছি, পাইছি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। তে এখন কই যাইতায়? ওস্তাদ, চা খাইলাম। চা? চলো আমার বাড়িতে যাই। বাড়িতে যাম নি? ওই, তোমার বাপ বেয়া হয়ে গেছে। আচ্ছা, আচ্ছা, চলো গা। আচ্ছা, বুঝছো নি? ইগু কিতা আর রাখিলি বাড়ি? ওই, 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 মনে করছে এখন বালা কথা, বালা কথা। ও দুইটা আমারে দিলাইবা, চলো। আর চা খাইবা, গফ করমু, পান উন খাইবা, বুঝছো নি? দেখো চাইন ভাই, তোমরা বিচার করতে করতে শেষ করতে বদনার বিচারও করিয়ার মেম্বার। ও মেম্বার, হ্যাঁ? হালা, ও বদনার কথা কিতা মাতো? দূরে ধরেন না। ইয়ার হুনো, গাঁওত খালি বদনা চুরি অয়। কত জাতর বিচার করলাম মনাই মেম্বারে, অখন শেষ পর্যন্ত মাইনষে আইয়া ঘুম থাকি আইয়া ডাকিয়া তুলরা যে বদনা কেগিয়ে লইয়া যায়, বদনা কেগিয়ে লইয়া যায়। ও মাই, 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 ইতা কিতা কও? ওই বা চাচা, আইজকু ঘুম থাকি উঠিয়ালে হরমুজ আলীর বেটি আইয়া ডাকিয়া উঠিয়া রে, "ও বা, উঠো রে বা।" কইলাম, "কিতা অইছে গো মাই?" উঠিয়া কইরা, "আমার লেফটিন থাকি বদনা নাই। কেগিয়ে বুলে খালি গাঁওর বদনা চুরি করিয়া লইয়া যায়।" হায় রে হায়, ই তো দেখিয়ার আমার বাড়ির কেস লাখান। চাচা, বুঝলাম না বা, তুমার বাড়ির বদনার আবার কিতা কি? আরে বাবা, আমার বাড়ির বদনা কেউ চুরি করছে না। আমার বদনা কয়টা লইয়া আমার ফুয়ায় নিয়া বারা বেচিলিছে। কেনে বা চাচা, তুমার ফুয়ায় নিয়া বদনা বারা বেচলো কেনে? কও চাই। হে আরো থিওরি দিয়া নিয়া বেচছে, বুঝছো নি? তার থিওরি অইলো গিয়া, অত পয়সা দিয়া যখন বাথরুম বানাইলাম, তে 1.5 টেকার বদনা কেনে বাথরুমো থাকতা? ইগুনতে বুলে ই বাথরুমর শোভা নাই, লাগিন দিয়া তাইন বেচিলাইছইন, বেচিয়া চানাচুর খাইলিছইন। ইয়া আল্লাহ চাচা, তাইলে বদনা ছাড়া জরুরতর কাম সারো কিলান বা, কও চাই? দূর বেটা, হিমাতো যাইস না। তুই মনো কররে, মনো কয় অইন্য লাখান আমি সারিলাই। না, না, জরুরতর কাম তো ওই যে পুষ একটা, অটাত মারলে পানি বারই যায়। ওই, কিন্তু শেপ পাই না রে পুত। আমিও রে বাবা, তুমার এখান শেপ পাই না, শেপ পাই না, বুঝছো নি? সারা জীবন বদনা দি মারলাম। আর ইগুদি অখন মারলে আরাম মিলে না। আমিও রে বাবা, ট্যাক্সি তো লাখান, বুঝছত নি? অউ যাইরাম বদনা দুইটা লোয়াত, বুঝছত নি? আচ্ছা রে বাবা, তে আর যাও, আমি যাইরাম গিয়া। আচ্ছা, এ রে বেটা, ইয়ো কিতা? বদনা যে খালি চুরি অইলো, চুরি অইলো, চুরি অইলো, চুরি অইলো না কেউ নিয়া ফালাইলো? চুরুর ধরছত নি বদনা চুর? না বা, অখন পর্যন্ত কেউরে ধরতাম পারছি না। অখন আতে নাতে যদি না ধরি, তাইলে তো অইতো না। ওই তে আর আতে নাতে ধরো, ধরি একটা বিহিত করো, কে ই কাম করে। ওই চাচা, দুই একজনর উপরে আমার সন্দেহ আছে। খুব তাড়াতাড়ি এনতারে ধরিলিমু আতে নাতে, আতে নাতে ধরলেও এক বিহিত করিলিমু। ওই রে পুত, এক বিহিত করো। অতদিন হুনলাম হকল চুর, এই আর কি বা? চুর, এই চুর, এই চুর। এই, এই, এই। জি। এই, আমারে দেখিয়া দৌড় মারলা কেনে? ও তার পায়খানা ধরছিল রে বা, তার লাগি দৌড় মারছিল। ও আচ্ছা, এই, এই, তুমরা আর পায়খানায় ধরছো করি রাস্তাঘাটে কাম সারিতে আছলায় নি, হারামজাদা অকল। ও উস্তাদ, হ্যাঁ? উল্টা পাল্টা না মাতিয়া নানি, হাছা কথা কইলাও রে বা। কইতাম নি? কইতাম? কইলাও। ও আচ্ছা। এই বেটা, কইবার অইলে কও, কিতা লুকালুকি করো? ও চাচা, লুকালুকির কুন্তা কররাম না বা। গাঁওত চুরি আরম্ভ অইছে, বদনা চুরি, বুঝছো নি? হ্যাঁ। ও আমার বাড়িতন বারাইছি, আমার বদনা লইয়া, তার বাড়িতন তার বদনা লইয়া, টাউনো নিয়া বেচমু বা। বেচতা? হয়। অউ দেখো, অউ দেখো, যার লাগি যত তারে পাইলাম হতো। আমিও বারইছি নাইনি। আমি দুইটা বদনা কিনতাম, আমার ফুয়ায় নিয়া এদিন বেচিলাইছে দুইটা, বুঝছো নি? এখন আমি যাইতাম আছলাম টাউনো, তো বদনা যেহেতু বেচতায়, তো ইটা কত বেচতায়? ও উস্তাদ, দাম আমি কইতাম না তুমি কইতায়? সবতাত উস্তাদি করা যাইবো না, উস্তাদের উপরে মাতা যাইবো না, বুঝছো নি? দাম আমি কইয়ার। বাবা, ওটা আচ্ছা, 300 টেকা দুইটা দাম দিলাম। কত কইলে? 300? বাহ, বাহ, বাহ। পুরান দইও বদনা 300 টেকা নানি? ইতা নায় রে বাবা, এরে নয়া যদি বদনা কিনা যাইতে একটার দাম হয়তো 120 টেকা অইবো, আর পুরানটার দাম ফালাইছো 150 টেকা। ইতা নায়, এরে 20, 20, 40 দিলাম। না রে বাবা, ইতা দামে অইতো নায়। আটো। এ বেটা, এ ভাই, আও, ভাই, আও। এক দামে তো মাল বিকে না। কত অইলে বেচবা একবারে কও। আমি কাটকুট দিয়া কইলে চাচা, হ্যাঁ। 100 টেকা দিলে যাও, নেও। না, ইতা টেকা পাইছে 50টা। ও উস্তাদ, তুমারটা বেচলে বেচিলাও 25 টেকা, আমারটা 25 টেকা বেচতাম নায়, যে কষ্ট করি আনছি। বাবা, উস্তাদের উপরে উস্তাদি করা যাইবো না, পরে উড়া খাইবায় মে, মানিও। কিতা বা, কানাকানি কিতা করো? কানাকানি করি অইছে নি দুইজনর? কইলাও, অইলে দিলাই 50 টেকা। ও চাচা, হ্যাঁ? তুমার কথা থাকউক, আমরার কথা রাখিলাও, আরো 20 টেকা বাড়াইয়া দিলাও, আর 70 টেকা। না, না, এক কথা, 50 টেকা দিব, অইছে নি? হ্যাঁ, চলো। ইস, বাবা, কষ্টর মাল রো, বুঝছো নি? অউ লও, 50 টেকা নোট আছে এখানে। যাও। এই, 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 এই। এ, খাড়া, খাড়া, খাড়া। খাড়া, ওলাই। আগে দেখি কানা উনা আছে নি কুনু ভাই। বাদে দেখবা, একবারে পানি পড়ার বাদে তাইন চউখে দেখরা না, কানা। না। না, না নি? বালা, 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 বালা। অখন তো রে বাবা, দুইজনে বালা, বালা কররায়। বাড়িত নিয়া পানি ভরিয়া যখন কানা দেখমু, কানা দেখলে কিন্তু ফিরত দিতে অইবো দুইজনে। ও বাবা রে পুত রে, সেকেন্ড হ্যান্ড বদনা নিয়া আবার কানা কুনা ওটা তুকাইরা নায় নি? নিলে নেও রে বাবা, নাইলে দিলাও আমরা বদনা আমরারে। দেখিয়া হুনিয়া লইয়া যাউকা, পরে রিটার্ন দিতা পারতা নায়। আচ্ছা রে, তার রিটার্ন করতাম না, তে যাইগি। আচ্ছা, যাউকা, আসসালামু আলাইকুম। ওয়ালাইকুম যাউকা, আসসালাম। আসসালামু আলাইকুম। যাউকা। ও উস্তাদ, হ্যাঁ? একবারে কম পয়সা বেচি দিলা। ও বা, আস্তা গোল লোড করা বদনা, কিতা করতাম, বেচতাম না তে। আটো, আটো, উস্তাদের উপরে মাথাত গিয়া অত বেজার লাগা, বুঝছো নি? কিতা, কুনতা কইতায় নি? ও কইতাম, কইতাম করি তো আইছি। কিন্তু কথা যে সময় কইমু, আমারে কিছু কইয়া তুমি আটকাইবায় নি? আচ্ছা, কও, কিতা কইতায় হুনি? আব্বার বাথরুমর বদনা ইগু কিতার লাগি তুমি হরাইলায়, কও চাই? ইখানর লাগি সকালে তো আব্বায় চিল্লাইলা। এখন আম্মায় আমার লগে জেংজেঙ্গি কররা। আমি একটা জিনিস বুঝলাম না, তারা ই বদনার লাগি অত মাথা ঘামাইন কেনে? তারার মাতে বুঝা যায় যে সোনার একটা বদনা আছিল, ওগু আমি দিলাইছি ভাঙ্গারির গেছে। অইছে, আমি অত মাত বুঝি না। তুমি অখন বাজারো যাও, গিয়া একটা বদনা আনো আব্বার লাগি। বদনা তাইন কইছইন, তাইনউ আনবা, আমার আর আনা লাগতো না। তবে একটা দুঃখ, অত টেকা খরচিয়া বাথরুম বানাইলাম, আধুনিক যুগ, অখন তো বদনার দরকার লাগে না। তুমার কথা ঠিক আছে, কিন্তু আব্বায় তো বদনা ছাড়া শেপ পাইন না, আব্বারে বদনা ইউজ করতে দেও। আচ্ছা, ই বিষয়ে তুমি চিন্তা করা লাগতো নায়। আব্বা যদি বদনা না আনইন, তে আমিও আইনা দিতাম অইবো। ইস, আমি বুঝি না, খালি এক বদনার মাত, বদনার মাত, আর কুনু মাতও নাই ঘরো। মাত আছে, আরোটা মাত আছে। বাক্কা দিন অইগেছে তো বাপর বাড়ি যাইরাম না। তুমি খালি তারিখ করো লইয়া যাইবায়, কুনদিন যাইতা অখান কও। ও গেলাগি বাপর বাড়ির মাতো। আচ্ছা, যাইবায় নে, সামনের মাসো যাইবায় নে। সামনের মাস কইয়া কইয়া তো 2 মাস অইগেছে। ইতা বুঝি না, অউ মাসো কও কুনদিন লইয়া যাইবায়, তারিখ করো। ইয়া মাবুদ, লাগে যেন আমার হালি এগু আছে, ওগুর বিয়া ঠিক অইছে, না গেলে না অইবো। ইয়াল্লা, আব্বা আম্মায় কইরা কতদিন অইছে আমারে দেখরা না, আমিও তারারে কতদিন অইছে দেখরাম না। আচ্ছা, চিন্তা করিও না, যাইবায় নে, যাও, ঘরো যাও। আমি ইন থাকি যত সময় তুমি তারিখ দিছো না, অত সময় উঠতাম নায়। তুমি আগে তারিখ দেও, এর বাদে উঠমু। হায় রে বাসনা, ই কুন মুশকিলো পড়লাম। হুনো, ই তারিখ আমি দিতাম পারতাম না। আমার মা বাপ অউ দুনিয়াত বাঁচিয়া আছইন, তারার গেছ থাকি তারিখ লইয়া আমি আমার বউরে লইয়া শ্বশুর বাড়ি যাই, তার আগে না। তারিখ কিতা আমি লইতাম নি? আব্বা বাড়িত আইলে তুমি আজকে অখানতা কইও আব্বারে। আচ্ছা যাও, পারলে এক কাপ আমারে চা দেও, আব্বা আইলে মাতমু নে, যাও। মনো থাকে তো? থাকবো নে, যাও। হ্যাঁ, বুঝছো? দুনিয়া ইটা অইলো টেকনিকের উপরে, বুঝছো? টেকনিক ছাড়া কেউ চলতে পারে না। ঠিক কথা কইছইন উস্তাদ। অউ যেন কি টেকনিকে কটাই মিয়ার গেছে গছাইলাম বদনা দুইটা। ঠিক আছে বস। পয়সা লইলাম। মানছি উস্তাদ। বাস, উস্তাদ মানবে। সব জায়গা ধান্দা করবে, সব জায়গা। ওই যে গুয়া দুইটা পাইলিছি। ধান্দা রে, আয় রে ধান্দা। গুয়া ব্যবসা নাই। ওই যে রাস্তা। ও উস্তাদ। হ্যাঁ? একটা জিনিস আমি জানতাম। কোথায় কিতা? আপনে আইতে না আইতে দেখলাম বদনা দুইটা বেচিলা। কিলা কিতা করলা? ওরে পাগল, ওরে পাগল হুন। বদনা খুব প্রয়োজনীয় জিনিস, বুঝছত নি? বদনা খুবই প্রয়োজনীয় জিনিস। দেখ, বুদ্ধি দেখ, কিলা বেচলাম কটাই মিয়ার দুইটা বদনা। আমিও তো বুঝতাম পারছি উস্তাদ। বুঝবি। আনবার আগেউ বেচিলিলাম। বুঝবে, বুঝবে। বাড়িত নিতামও পারলাম না, বিক্রি অইগেলো। তে আর আমরা অন্যতা তুকাইতাম কেনে? তুকাইতা কেনে? এগুলো দরকারি জিনিস। আটো চা খাইতে। চলো। বই তো ঠিক। উস্তাদ। হ্যাঁ? আও, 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 আও। চাটা খাইবা? খাইবা? গরম না লাগে? হ্যাঁ? ও। হুনো, এই যে বদনা চুরিটা অইলো রাজকীয় একটা চুরি, বুঝছো? বুঝতাম পারছি, উস্তাদ, বুঝতাম পারছি। বুঝছো নি এখন? বদনা চুরি অইলো রাজকীয় চুরি, নানি আইজ পর্যন্ত পারলায় না বাড়ি খান্তা রাজকীয় বানাইতায়। চুরির ধান্দাত খুব ভালা ফার্স্ট ক্লাস। যদি ওলা বড় করি ঘর বানাইতায়, তাইলে কইলাম অনে ঠিক আছে, চুরি করি এখান বিল্ডিং বানাইতায় পারছো। অইবো, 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 লক্ষ্মী বউ অইবো, তুমি কুনু চিন্তা করো না। খালি একটা বাড়ি কিতার লাগি, একটা রাজপ্রাসাদ বানাইয়া দিমু আস্তা মূলে আমার একটা লক্ষ্মী বউ রে। করো বদনা চুরি আর বানাইবায় রাজপ্রাসাদ, নানি ইতা দিন যে কবে আইবো আল্লায় জানে। ভাবি সাব, আমার লাগি আর উস্তাদর লাগি দোয়া রাখবা। আমরা এমন এক জিনিস চুরি করি নানি, বাড়িত আইতে আইতে কাস্টমার আইও। আর বিকি যায় তো পকেট ভর্তি টেকা। হাছানি, পকেট ভর্তি টেকা। দেখিছইন বাখরো কত টেকা লইয়া আইছো। হ্যাঁ, ওই দেখো, দুইটা 50 টেকা নু, বুঝছি। জি অয় ভাবি, নগদ পয়সা দিয়া কটাই মিয়া লইয়া গেছে। কিতা? 50 টেকা? ও 50 টেকা দিয়া কি স্বপ্ন দেখরায় রাজপ্রাসাদ বানাইতায়? জানে সার নানি দুনুজনরে নিয়া গুফরর গাতো গাড়িয়া থই দিতাম। তুমি ঠিক কথা কইছো। গুফরো তো পদ্ম ফুল ফুটে, আর ও দুই পদ্ম ফুল অইলাম আমরা। উস্তাদ, হ্যাঁ? ইখান তো বুঝছি। হ্যাঁ। অইলে ভাবিয়ে তো আপনার স্টকর খবর লইলা না। ভাবিয়ে তো মাত্র 50 টেকা দেখলা। হ্যাঁ। ও এখান বালা কথা মনো করছো। তুমার তানোর স্টকর জ্বালায় নানি ঘরে দুয়ারে থাকা যাইতো নায়। পালঙ্গর তলে বদনা, আলমিরার ভিতরে বদনা, সাঙ্গো বদনা, আমি খুব একটা বিপদো আছি। আহা, আর ইতা ডিস্টার্ব টিস্টার্ব অইতো নায়। হুনো, সব বদনা লইয়া আমরা গাঙ্গের পাড়ো গিয়া লিলাম একটা ডাকরাম, বুঝছো নি? ও উস্তাদ, ভাবিরে বড় একটা বাগ দিবা। এরে, হুনো, আমারে নানি আর ফাম দেওয়া লাগতো নায়। আমারে তুমি যেন কিতা বাগ দিরায়, তুমার তানোরও ফুসের না। এখন কিতা ধান্দায় বাড়িত আইছো অখান কও। ধান্দা অইলো তুমার দুধ চা, বুঝছো নি? আর টুস্ট বিস্কুট মিলাইয়া খাইতাম আমরা, অখান ধান্দা, বুঝছো? আর অইলো, গুয়া তিনটা পাইছি, তুমার ভাগ্য যে বড়। সৈয়দর কাম করছো। এ আল্লাহ, গুয়া খা, তুমার লাগি আনলাম মায়া করি, কিতা ও সৈয়দ, ও মাতো বা কুনটা, মাতো। ও ভাবি, আমরা তো গুয়া ইগুন আপনার লাগিউ আনছি। বালা কথা করছো, কও না কেনে চুরিত গেছলায় আর তলে পাইছো লইয়া আইছো। তবা, তবা, ইগুন আল্লায় দিছে। আমরা তো ইগুন চুরি করি না। ইগুন চুরি নায়, ইগুন আল্লায় আমরা চুরির মাঝে ওই এক জিনিসও চুরি করি, বদনা। আল্লায় বাঁচাইছইন, তুমি তাইন যে আর কিচ্ছু চুরি করো না, এক পাইছো বদনা। হ্যাঁ? কিতা কইলা? অন্য কুনতা চুরি করি না, আল্লায় বাঁচাইছইন। কে কইছে অন্য কুনতা চুরি করি না? আমি তো তুমার মন চুরি করি লইছি। হায় রে হায় মিস লঙ্কা, চুরি করেছি তোমার মনটা। অইছে, আর মাতিও না, ওতা করি করি তো গলাইছো আমার মন। না অইলে তোমার লগে আমি থাকি নি? আল্লাহ, প্রেম ভালোবাসা মন দেওয়া নেওয়া তো অইলো কারবার মতো তুমি আর, বুঝছো? অইছে, এখন দুধ চা খাইতে আইছো, অনো বও, আমি লইয়া আইরাম। খুশি মনে যাও। হ্যাঁ, ও ওস্তাদ, হ্যাঁ? ভাবির লগে তো আপনার যে রোমান্টিক সম্পর্ক। আরে রোমান্টিক থাকবো না, রোমান্টিক দেওয়ার তো তানরে লইয়া আইছি, চুরি করেছি তোমার, এই চুরি করছি মন, আচ্ছা, বুঝছো? ও ওস্তাদ, এখন আমরা নেক্সট প্ল্যান কিতা? আচ্ছা, ও সুন্দর কথা মনে হতো, বও, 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 বাচ্চা তো না বও। নেক্সট প্রোগ্রাম হইলো আমরা। এই, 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 ফোন করা আছে। মেম্বার সাব, কিতা কইতা নি? বড় গাত গাতি দেখাইয়া মাতস রে, বিষয় বুঝলাম না। সালাম আলাইকুম তো আর নাই, ও আচ্ছা। অরিলজি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তুই আইরে কই থাকি বড় রসের অঙ্কে গান গাইয়া গাইয়া কছাই? ও, আমি আইরাম আমার উস্তাদর বাড়ি থাকি। উস্তাদ? তোর উস্তাদ আবার কে গুবে? কেনে, আপনে জানইন না নি, আমার উস্তাদ অইলা মতই টেকনিক। মতই টেকনিক তোর উস্তাদ, কিতার উস্তাদ? আল্লাহ, আমরার কত ব্যবসা বাণিজ্য আছে। ও আচ্ছা, আচ্ছা, ব্যবসা বাণিজ্য আছে। তুমি তা কিতা জানো নি কিতা? যে গাঁওর মানষে খালি আমি মেম্বারর কাছে খালি আইয়া উঠিয়া কইরা ঘর থাকি বদনা নাই, ঘর থাকি বদনা নাই। সারা গাঁওর বুলে বদনা কুন চুরর ঘরর চুরে নেগি চুরি করিয়া। ইখান তুমরা জানো নি? ও মেম্বার সাব, হ্যাঁ? গালাগালি করইন না যেন। চুরি করের, যেবা যারা করের, আপনারা তারারে তুকাইয়া বার করউক্কা আগে। বুঝলাম না রে রমজান আলী, গাইল দিতেও তোর বড় দল রে, চুররে গাইল দিলাম, তোর কলজাত লাগলো, বিষয় কিতা? এই, এখান কথা কান খুলিয়া হুনিয়া রাখ, বুঝছস নি? যেবা যারা গাঁওর মানষর বদনা চুরি করি নিরা, চুরি কররা, আর আমার কাছে গাঁওর মানষে আইয়া বারবার বিচার দিরা, ই চুর অকলরে যখন আমি ধরি দিমু আনি, কিতা যে করমু আমি নিজে জানি না, যা করে আল্লায়। অখন পর্যন্ত যদি ইতা যদি করিয়া থাকো তুমি তাইন, তাইলে শিকার আইও, আর নাইলে ইতা চুরি চামারি বাদ দিলাও। বালা মুখে কইরাম অখনো, বুঝছো নি? তুমার তানর উপরে আমার খুব নজরদারি আছে কয়দিন ধরি। মেম্বার সাব, উস্তাদে আর আমি ফ্লাইং ব্যবসা করি। আপনে যে মাত মাতরা, বুঝা যার আপনে আমরারে আতে নাতে চুরিত ধরছইন। আমরার ঘরো তো বদনা নাই। হ্যাঁ? তুমরার ঘরো বদনা নাই? তে কইলে আমি নিছি কি তুমরার ঘরো বদনা? খরাফর ঘরো খরাফ অকল। তোরে আমি বউত দিন থাকি, বুঝছস নি? তোর উপরে আমার খুব নজর। তুই কিতা করিয়া খাস আর উঠিয়া কইলে কিতা ফ্লাইং ব্যবসা না কিতার ব্যবসা? হে, ইতা কি জাতর ব্যবসা? কি জাতর ব্যবসা? তোর হগুরেও তুকাইয়ার, বুঝছস? তুই যেগুরে উস্তাদ ডাক। আমার খুব বেশি নজর কিন্তু তুমরা দুইওগুর উপরে। যখন ওরে রমজান আলী আমি ধরি দিমু আনি, কিতা যে করমু আমি বারবার উঠিয়া কইরাম, যা করে আল্লায়। অখন পর্যন্ত শিকার আইও ইলা যদি কুনু কিছু করিয়া থাকো। এবং গাঁওর কিছু মানষে তুমরার কথাও কইছে। অতার লাগি আমি একটু গাড়া অইয়া তুমরার লগে মাতরাম। গাঁওর মানষে আমরার নাম কয়। খালি একবার আপনে তারার নাম কউক্কা, দেখবা নে তারার বদনা। এই কিতারে বদনা কিতা কই আটকিলে কছাইন, ব্রেক মারলা কেনে, ব্রেক মারলা কেনে? ব্রেক মারছি অউ কারণে মেম্বার সাব। তারারে গিয়া জিকা করমু। তারার বদনা আমরা নিছি নি, যে আমরার নাম কইলো। যা রে বেটা রে, জানো অলান কর না রে, চাত্তি মারতাম খানচটি চোর, বুঝছস নি? জানোস তো আমি কত বড় তেরা, কত বড় তেরা জানোস তো, যে বাটে মাতরে আনি বাত বাতি ফিটাইয়া, ইতা বাত বাতি কিন্তু আমি একদিন ভাঙ্গিমু তো। ও মেম্বার সাব, আপনারে তো অউ কথাউ বুঝাইতাম চাইরাম, আমরা বদনা নিছি না। অইছে রে বাবা রে, বাইরে ফুতর কইছি যাগি। কইছি যে যাগি বাদে কু আখতা রাগ উঠবো আর রাগে গুছা মারি দিমু কুনবায়, বুঝছস নি, বেজুইতে। আর ডাইরেক্ট গিয়া উসমানী মেডিকেল ভর্তি অইয়া পড়িবো, যাগি কইছি, যাগি। মেম্বার সাব, আপনে যে বাটে মাতরা না নি, ইতা মাতা কিন্তু ঠিক অর না। 4 বছর অলরেডি গেছে গি, আর 1 বছর বাদে কিন্তু আপনে আমার দুয়ারো আওয়া লাগবো। ভোটটা কিন্তু আমি আপনারে দিছলাম গতবার, মনো আছে নি? ভোট তুমি দিছো করি আস্তা গাঁও কিতা কিনিল জুড়িবা রমজান আলী? মেম্বার সাব, আপনে মনে হয় ফাউরি লিছইন। এক ভোটে পাস ফেল, হি? এই হুন, তুই আমারে ভোট দিছস, আস্তা গাঁওর মানষে আমারে ভোট দিছস, অতার লাগি আমি নির্বাচনো পাস করছি, আমি মেম্বার অইছি তুমরা। কিন্তু আমার গাঁওত বদনা চুরি অয়, কিতার লাগি অয়, ই বদনা কে নে না নে, ইগু তো আমি মাততে অইবো। মাতউক্কা, মাতউক্কা, আমার লগে নায়। অখন ভোট দিয়া আস্তা গাঁও তুমি আতাই লিবা, আর আমি মুখে বেড়া হইতে আরে বলতে, আমি জাতীয় মেম্বার আমি না। আপনার লগে দেখরাম অখন মাতাত গেলে মাইর করা লাগবো। এই তুই কিতা মাইর করতে? এই, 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 খরাফর খরাফ, ইয়ে বুলে মাইর করতে। খরাফর বাচ্চা, সারা গাঁওর আতাই যা। তুই আর মতই আমার যতখান দারুণ মতো। দুইটা বদনা হস্তায় পাই দিলাম। গাড়ি ভাড়াও বাঁচলো, আর বদনাও দুইটা মিলি গেল। আর নাইলে তো দুই বদনার লগে নয়া লইয়া। এরে, কই গেলে? ইয়াল্লা, ইয়াল্লা। ই পুরানা বদনা তুই কই থাকি তুকাইয়া লই আইছো? ও বদনা দুইটা গরো নে, তুকাইয়া দাও করে। তুকাইয়া কিতা? ওটা তুকাইতে মিলে নি। এই আজকাল যে একবারে তুকাই হল বার হইছিল, তার মাঝে তুমি একটা ফাতাও হইতে। অইছে, আর লম্বা মাত মাততো না। ইগুন যখন তুকাই আনছো না, তিগুন কই থাকি আনছো? কই থাকি আনতাম আরবার? বদনা গেছলাম না দেখি না। ওনার কিনা যাওয়া লাগছে না, দেখি পুরান বদনা দুইটা লইয়া ভাই মতো ইয়া আর আটি আটি বুঝছো নি। ও হই বুলেতে পয়সাও বাঁচি গেল, বদনাও দুইটা পাইলাম, আর টাউনো যাওয়া লাগছে না। ও আচ্ছা। আচ্ছা যাও, বদনাগুন লইয়া ঘরো যাও। আচ্ছা, হুনো চাইন, ইগুন কত দিয়া আনছো বদনা ইগুন? কত দিয়া আনতাম রে হুনো, ইটা একটা অইবো নায় নি 120 টেকা, দুইওটা আনছি 50 টেকায়। দুইওটা 50 টেকা দিয়া আনছো? হে কিতা তা পুরান ব্যবসা করের না কিতা, না ভাঙ্গারি ব্যবসাত লাগি গেছে? হায় রে হায়, হে পুরান মালর ব্যবসাত লাগছে কি না লাগছে, ইটা দিয়া আমি কিতা করতাম বুঝছো নি? তুমার এক দুষ, খালি জেরা টানো। যাও, এগুলো ইয়ে করো, যাও। না, গাঁওত নু হুনরাম খালি বদনা চুরি অর, এর লাগি কইলাম। তে তুমার মনে মনে কিতা, আমি কিতা চুরি করি আনিলছি না কিতা? এরে হুনো, গাঁওর কিতা অর না অর, ইতা খবর না রাখিয়া নিজর ডেগর খবর রাখো। অইছে রে সোনা, তুমার লগে মাতা যায় না, খালি সেং সেং সেং। অইছে, সেং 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 সেং। যাও, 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 করো, যাও। দেখে তুমার পেয়া তো এটা বেশি ব্যাপার নেই। হায় রে হায়, দেখো সেই নাচ নাই। বিচার আচার করতে করতে শেষ। জীবন শেষ। এই অসহায় খালি বুট বুটে আর ফোন দিরা, মোবাইল সাইলেন্ট করা। হ্যালো, আসসালামু আলাইকুম। জি, জি, আমি মনাই মেম্বার। এই ফুবর বাড়িত আছি নি? ও, সিনজি কুমাই কও চাই। হ্যাঁ? হায় রে মাই, সিনজি রে কও। এই, আচ্ছা। আমি একটা জিনিস বুঝতাম পারলাম না রে গো, আমি মেম্বার অইলাম করি, অলান কিতা বিপদো পড়লাম নি? অখন তুমার বাড়ির বদনা নায়। আমার মাত হুনো রে গো, তুমার বাড়ির বদনা কিগিয়ে চুরি করি নিছে, অখন আমি কিতা করতাম কও চাই? হ্যাঁ? আমি চুর যুদি পাই, তাইলে তো ধরতাম। আমার আর জানে জানে না, আমিও জানে করো, অউ সিমও বন্ধ করি দিতাম। কত বাদে দেন ফোন দি উঠিয়া, "ও বা মেম্বার, আমার বাড়ি থাকি বদনা চুরি অই গেছে।" এইন ফোন দি কইন, "ও বা মেম্বার, আমার বাড়ি থাকি বদনা চুরি অই গেছে।" অখন বিচার করতে করতে শেষ করে বদনারও বিচার করতাম নি। ওই যে রাখো, রাখো ফোন। আর কিবা নির্বাচনও খাড়া অই না। দেখো তাহলে বিপদর মাঝে পড়লাম। জানে অলান কইরা কেউ বাড়ি যাইতাম না, বাড়ি যাইতাম। খালি বদনা চুরির মামলা। কিতা মনাই ভাই, কার লগে চিল্লাও? আর চিল্লাইতাম রে ভাই, কার লগে? মেম্বার অইলাম নি, আর বিপদো পড়লাম। কজে বাদে বাদে এইন ফোন দি উঠিয়া কইন অখান, এইন ফোন দি উঠিয়া কইন অখান। অলান এক সমস্যার মাঝে পড়ছি রে ভাই রে ভাই, জানে আর জানে না। কতদিন আগে গাঁও থাকি খালি কল চুরি অইতো। মাইনষে উঠিয়া ফোন দি কইতো, "ওবা, কল চুরি অই গেছে আমার বাড়ি", হেন ফোন দি উঠিয়া, "আমার বাড়ি কল চুরি অই গেছে।" অখন নয়া আর একটা চুর কই থাকি আইছইন। ইতা বুলে মাইনষর বদনা চুরি করি লইয়া যাইন। অউ জিনিসটা বুঝার লাগি তো আমি বারইছি, তুমার বাড়িত যাইতাম, তুমারে পাইলাম অনো। আচ্ছা, অত জীবন খালি দৌড়াইলাম, গরু চুর, বকরি চুর, তে ঘরর ভিতরে চুর হামাই যায়, অতার আচ্ছা নির্মূল করলাম। অখন বারই গেলে কিতা বদনা চুর? আচ্ছা, ইতা বদনা কুনতা চুরি করে কে? আমি অখন কিতা কইতাম রে ভাই, ইতা কই থাকি আইলো ইতা চুরাই? আচ্ছা, একটা কথা আমিও চিন্তা করি পাই না রে ভাই, আমি। তাইলে তুমরা ঘরর ভিতরে হামাইছো চুরি, তুমরা বড় কুনু কিছু লইয়া যাইতায় চুরি করি। ই বদনা সামান্য টেকার, 50 টেকার বদনা বুকা লুভ দিয়া চুরি করিয়া, ই মানুষরে হয়রানিত ফালাইয়া, ইতা কেনে কররা? কও চাই। আমি তো অউ জিনিসটা বুঝি না। তে নি চুরিত ঢুকছো, ড্রয়িং রুমো ঢুকো, বেডরুমো ঢুকো, না অউ বাথরুমো ঢুকিয়া অউ বুঝিও পর্যন্ত, বদনা পর্যন্ত। বদনা লইয়া আমরার ঘরো আরেক মাইর। বাথরুম বানাইছে অত টেকা খরচ করিয়া, টাইলস টুলস লাগাইয়া। আব্বায় কইন অউ বাথরুমো বুলে বদনা রাখতা। আচ্ছা, কও চাইন অখন, অত বদনার সময় রইছে নি অখন? আরে বা, আফজল রে বা, হুনো আমার এখান কথা। যে যে লাইনে শেপ পাইন অউ কথা, বুঝছো নি? তা চল রইছে আর না রইছে কিতা? বদনা বাথরুমর সাজে বদনা রাখতায়, বুঝছো? একজনে বদনা ছাড়া শেপ পায় না, তার লাগি বদনার দরকার, বুঝছো নি? অউ তাইলে বদনা রাখতায়। তুমি নিয়া বেল্লাতি বদনা নিয়া ফালাইতায় না, অউ দেখরায় নি? তুমি নিয়া বদনা ফালাইছো বাথরুম থাকি, আর কিন্তু মাইনষর বাথরুম থাকি বদনা চুরিয়া নেরগি, মাইনষে খালি ফোন দিরা বদনা চুর, বদনা চুর কই। আচ্ছা রে ভাই, আমার বাড়ির মাত বাদ দেও। আচ্ছা, একটা জিনিস যে কারণে আমি তুমারে তুকাইরাম, অউ যে বদনা চুর অকল, তুমার কিতা, তুমি তো ই এলাকার মেম্বার, আমরার মেম্বার, বিচারি অকল, বুঝছো নি? বিচার করো। তুমার কিতা কেউরে সন্দেহ অর নি? কেগে বদনা চুরি করতো পারে, বা যার বদনা চুরি করে, এরা কিতা কেউরে সন্দেহ করে নি? সন্দেহ বলতে আমি কররাম, এবং যারা বদনা নিছে এরাও কররা। আমরার গাঁওর রমজান আলী যে বাটিয়ারা, আর মতই, অউ তারা দেও। ইতারে তো আমার কাছেও চুর চুর লাগে। চুর চুর লাগলে তো তারা তো বেল্লাতি তারারে ধরিয়া তুমি মারতা পারতায় না। ধরিয়া কইতা পারতায় না, "তুই কিতা গাঁওর বদনা নিছস?" কারণ অইছে কি, তারা আরো বড় গলায় উঠি অইবো, তুমি আতে নাতে আমরারে পাইছো। এবং তারার লগে আমি মাতিছি দুই একবার, রমজান আলীর লগে কও, মতইর লগে কও, তারা আরো লাম্বা লাম্বা মাতে। না, না, সব কিছুর পরে ইগুলো তো একটা বিহিত করতে অইবো। সব কিছুর পরে অইলো গি গ্রামর একটা মান সম্মান তো বলতে আছে। অউ কইলায় আরক কথা। হেদিন আমার রাস্তার মুখ দেখা অইছে একজনর লগে। অউ ফুপ্পার, আর উঠিয়া রাখি দেওয়া মেম্বার, তুমার জানো গাঁও বুলে বদনা চুর অইয়া হামাইছে। ইতা শরম পাইলাম না, শরম না নি? আচ্ছা ভাই, তো কত অইলো গি আসল চুর যে, এরে চিহ্নিত করিয়া ইগুর একটা বিহিত করো। আর যুদি আমার কুনু হেল্পর প্রয়োজন অয়, আমারে কইও, আমি সাহায্য করমু। ওরে ভাই, ঠিক কথা কইছো, তুমরাও কিছু যুবক অকলর দরকার, কিছু ফরবাচ্চা দিতে অইবো গাঁওত, বুঝছো নি? রাইত যুদি কিছু ফরবাচ্চা দিলাও, তাইলে নিশ্চয়ই ইতারে আতে নাতে ধরিলিমু। আচ্ছা ভাই, তে যাইরাম গি। আচ্ছা। সময় মতো আমারে জানাইও, হ্যাঁ? আচ্ছা, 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 ওকে। ওকে। দেখো, সাইন ভাই, শুনো, অখন কে ফোন দিল? ইয়া মালিক, ফোনো সাইলেন্ট করা, বুত বুতি, বুত বুতি। না করার ফোন ধরতাম। সেভও না যেহেতু নম্বর, ফোন ধরতেও ডর করে, গিয়া খালি উঠিয়া বদনা গিয়া চুরি করি। না ধরিলতাম। মেম্বার অইয়া ঠেকিছি, কেউ কিমান কুম্বায় মারি করে মরি যা ধরিছে। হ্যালো। আমি বদনার আর বিচার উচার করতাম পারতাম নায়। ইয়া আল্লাহ, মইজিনি, আসসালামু আলাইকুম। না, বদনার কথা কইছি গো মাই, অইছে কি, আমি তো এলাকার মেম্বার নানি। মানে এমন ফাঁসা ফাঁসিছি, বুঝছো নি? আমার গাঁও থাকি প্রতিদিন কাইকে বদনা চুরি করি লইয়া যায় কি মানষর লেফটিন থাকি। এখন তো মানষে ওলা বেড়িয়া ধরছইন বদনার বিচার করতে, বুঝছো নি? ওই প্রতিদিন সারা গাঁও আতাইলেন কোন চুরর ঘরো চুর অকলে। ওটা লাগি আমি বুঝছি গাঁওর কে, বুঝছি। ও আছি গো মইজি, বালা আছি, বালা আছি। সময় নাই বেটি, কিলা নাইতাম কউছা। ও ওস্তাদ। কও। ও তো মেইন রোড। আচ্ছা, হইলা। ও গিয়া হামাইলা মনাইর বাড়ির রাস্তা। ও হামাইলা, হ্যাঁ। আচ্ছা, ইগো, ও মনাইর বাড়ি। আছে তার অন্য বাথরুম একটা। হ্যাঁ। ঠিক আছে? ও মনাইর বাড়ির বাথরুম। পয়লা বাথরুম। আচ্ছা। এই, ইগু তো এ বুড়বক রাস্তার কান্দার বাথরুম। ও ওস্তাদ, ঠিক আছে। তে তো ইগুত আমরা হামাইতাম না। ডইনে কইয়া দেয় তোমার ইগু আগের বাথরুম। ও আচ্ছা, তে উস্তাদ, কও। আমরা ও ঘুরিয়া যদি ও ফিছর বায় যদি, ফিছর বাথরুমে যদি আমরা কুদিলাই, অসুবিধা নেই। ইগুত পারা যায় আবার। ইগুত ডইনে কইয়া দেয়, ইগুত তুমি যদি হামাও, কুনু বিপদ অইতো নায়। তে উস্তাদ, আমরা এক কাম করি। কও। আমরা অন্তনে কুদি, ওবায় হামাইমু, হামাইয়া বাদে ওবায় দিয়া ইয়া সিস্টেমে ওগু লইয়া আমরা ওবায় বারই আইমু। Good idea. উস্তাদ, আইডিয়াটা গুড অইবো না নি? চাকরির টাকার উস্তাদ কে? মতই মিয়া। ও রমজান আলী, একটা কথা পয়লা তোমারে কই, মনো রাখো, উস্তাদ কুনুদিন মার পায় না। উস্তাদরে মারা মানে নিজে মরা সমান, রমজান আলী। এর লাগি তোমারে আমার যা টেকনিক আছে, তা টেকনিক যেটা আছে, সবটা তোমার মাঝে দিলাইছি আমি। হায় রে, টেকনিক্যালার ঘরর টেকনিক্যালা। ইতা যদি বদনা চুরিত না লাগাইয়া নানি সোনা চুরিত লাগাইতায়, তে আইজ কোটিপতি অইলায় অনে। হুনো, বেশি উড়াউড়ি করি লাভ নাই। এই টেকনিকে চুরি কইরা কইরা একটা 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 করি বদনা আইজ ঘর দুয়ার ভরি লিছি। কোটিপতি অইতে বেশি দেরি অইতো না, একটু ধৈর্য ধরো, ধৈর্য ধরলে ফল ভালা মিলে, বুঝছো নি? কিতা কথা? জি অয় ভাবি, উস্তাদে যে টেকনিক জানইন নানি, আমরা কোটিপতি অইতে বেশি দিন লাগতো না। ওই, তুমি যে বড় লোক অইবায়, আর তুমি যেদিন বড় লোক অইবায়, আমি আর ঘরো দুয়ারে থাকতাম না, আমি যাইমুগি। হুনো, হুনো, দিলো আঘাত কইরো না, দিলো আঘাত কইরো না। তুমি যে ঘরো থাকতা না, এই ঘর আমার অন্ধকার, অন্ধকার। মতই মিয়া খালি অন্ধকার দেবা, বুঝছো নি? মতই মিয়া কান্দা কুত্তা মরি যিবা, বুঝছো? ও উস্তাদ, এখন আমরা তো ইগু শেষ করলাম মনাইরটা। আচ্ছা। কটাই মিয়ার বিল্ডিংর প্ল্যান দেখতা নানি? ওই, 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 তুমি মাত্র লাগাই, আমরা সব তানু বুলাই লিছিলাম। সব টেকনিক গেছিল কি এখন তোমার বাইদি, বুঝছো নি? হ্যাঁ, লাইন লাগো, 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 লাগো। অনেক। ও উস্তাদ। হ্যাঁ? ও দেখউক্কা। কটাই মিয়ার ঘর। ঘরো হামাও আগে। ঘরো হামাইতাম। হ্যাঁ, ঘরো হামাও। হামাও না, রাস্তা করো। অইলো মেইন রোড। হ্যাঁ, রোড গেল। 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 আর টেকনিক কাটাও বামেদি। টেকনিক বামেদি কাটাইতাম। বাথরুম বাই বাই। ও উস্তাদ। হ্যাঁ? কটাই মিয়ায় তো কইলা তান বাথরুম দুইটা। হ্যাঁ, মনে একটা অইলো পুবেদি আর একটা অইলো দক্ষিণেদি। ও উস্তাদ। কও। যে আমরা ওটায় মনে হয় ঢুকলে সহজ অইবো। আর তুমি সহজটা বুঝো যেটা, ওটা লাগাও না। লাইন আমি কইলাম, ওগু যদি আমরা অ্যাকশনো যাই, অন্তনে। হ্যাঁ। আমরা অন্তনে আস্তে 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 ওগু শেষ করিয়া। দুই বাথরুম তো। হয়। ও আগে শেষ করিয়া, ও আবার আইলাম। শর্টকাট ডইন শেষ করিলিছো নি? হয়। শেষ। শেষ। আমরা সাকসেসফুল কাজো যাইমু। সাকসেসফুল কাজো। হ্যাঁ। কাজো যাওয়ার আগে তুমি আমরারে গরম গরম দুই কাপ চা আর টুস্ট বিস্কুট আর দোয়া কইরো, আজকে সাকসেসফুল অইয়া আইতাম। আর যে দুইটা দিয়া আইছি, হ্যাঁ। এই দুইটা লইয়া আইতাম। লইয়া আইতাম। যাও, চা, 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 যাও, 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 যাও। ও ভাবি, আপনি বেজার অইন না যান। ইয়াল্লা, ইয়াল্লা, নাই, নাই, ডাকাতি করিছি, ডাকাতি। এ, চিল্লাইস না, চিল্লাইস না। দেখো, টাইম পাস না, শেষ পর্যন্ত আমি মেম্বারর বাড়িত থাকি লইয়া গেছি বদনা। অখন কইতাম গিয়া কারে, আমার দুখ, খালি তো মাইনষে আমারে বন্দি উঠিয়া কই। আমার ঘরর গিয়া অখন চিল্লাইব। চিল্লাইস না বে, আইরাম, আইরাম আমি অখন। কটাইর বাড়িত যাইছেন গিয়া কই বেটারে, আমার ঘর থাকি নিছে গিয়া বদনা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, সারা গাঁও আতাই যাতাই আমার বাড়ি আতাই। চাচা বাড়িত নি বা, ও কটাই চাচা। এগুরে। ইয়াল্লা, মেম্বার আমার বাড়ি আছে। মেম্বার বেটা দিবা। ও, কিতা রে, ভালা আছনি বা? ওই ভালা, কিতা রে পুত? হায় রে, আবার কই যায়? এখান চেয়ার দেও বে। আর চেয়ার বিয়ার লাগতো না, আমরা খালি মাতি আইছি তোমার। আচ্ছা, তার মাতি দে। চেয়ার হুনো রে বাবা। আইজ কুনু আমার বাড়ি ডাকাতি করিয়া গেছে গি। ইটা কিতা কও? ডাকাতি করিয়া গেছে গি? তো ডাকাতি কে ধরছো নি? হায় রে বাবা, হি ডাকাতি নায়, কইতাম চাইরা। আমার ঘরর বাথরুমর সব বদনা কে গিয়া চুরি করি লইয়া গেছে। ও আচ্ছা, হাছা নি? এ রে, ইতা খবর তো আরো হুনরাম, বুঝছো নি? বউতর বাথরুম থাকি বদনা নের গি, ই চুর কই থাকি বার অইলো বেটা বে? অতদিন পরে? ওরে বা, দেখো যা, জীবনে যেতা না অতা। কত জাতর চুর দেখলাম, অখন বদনা চুর বার অইলো। এ রে হুনো, সেদিন আমার ঘর থাকি নি আমার ফুয়া দুইটা বেশি লইছে, বুঝছো নি? এখন আমার বাথরুম আইন খালি। তো আমি গিয়া বদনা লাগি যাইতাম আছলাম টাউনে, বুঝছো নি? পাইলাম মতই আর রমজান রে বা লইয়া আইরা, পুরান দুইটা কিনি লইছি। হ্যাঁ? চাচা, ইতা কিতা কও বা? তুমি পুরান বদনা কিনছো মতই আর রমজানর গেছ থাকি? ও, কেনে? কুনু সমস্যা নি? ও সমস্যা বা। ওই তো আমি অতদিন থাকি ও দুইওটারে আমি সন্দেহ কররাম, অখন তো দেখরাম রীতিমতো ও দুইওটাউ চুর, যেহেতু তারা পুরান বদনা বেচে। তোর মাতে তো দেখা যার বেটা, আমি মনে হয় চুরিত ফাঁসি যাইরাম। এরে হুনো, আমি ইতা জানি না রে বাবা, আমি পয়সা দি মতই আর রমজানর গেছ থাকি কিনি আনছি, বুঝছো নি? আমারে কুনুবায় ফাঁসাই উসাইও না। চাচা রে বা, হুনো আমার একটা মাত। ইলান এলামি করিয়া মাতলে অইতো না। বারা গাঁওর মানষে আমারে শরম দেয়, কয় কিতা বা তুমাতানর গাঁওত বুলে বদনা চুর অকল বার অইছইন। ও দুইওগুরে আনলে বালা ঠিকে ইতা শিকার আইবা, বুঝছো নি? আমার দিলে ডাকর ও দুইওগু চুর। এক কাম করো, যদি ইলা অইয়া থাকে, তে দুইওগুরে ধরিয়া লইয়া আও, বিচার করিয়া দিমু। চল। তাইলে আচ্ছা তুমি বাড়িত থাকো, আমি যাইরাম সুলতান ভাই এনতানরে লইয়া, গিয়া অতা দুইওগুরে ধরিয়া লইয়া আইলাম, বুঝছো নি? আইয়া তুমার বাড়িত একটা বিচার করতে অইবো। ও বেটা, আমি তো সারাদিনউ বাড়িত থাকি, তুমি এক কাম করো, লইয়া আইও, বিচার অইবো নে, অনো অইবো নে, সমস্যা নাই। আচ্ছা, আচ্ছা, তে আমি আইরাম, আমি আইরাম। আয় যাও, দেখো চাইবা শোনা, কত জাতর চুর বারইছইন, বারইতে বারইতে একবারে ইজ্জত মারিলা, বদনা চুর বারইছইন, বুঝছো নি? ইতা যদি বারা গাঁওর মানষে হুনে, তে আমরার গাঁওর ইজ্জত যাইবো না থাকবো? ইজ্জত যাইবো, বালা করি যাইবো। আচ্ছা, লইয়া কাটাই। আজকে তারা ধরতে অইবো, বুঝছো নি? ইতা এক এক করিয়া একটা গাঁওর বদনা নিয়া বেচিন ইতা, চুরি করিয়া। কত বদনা নিছে। না, না, কই ফিসকি তো? কই থাকি আর ফিসকি তো? ও মেম্বার, হ্যাঁ? যদি ইতা ফিসকি যায়, তো কিতা করবা? বুঝছো নি ভাইসাব? ফিসকি তো কিলা? অতা ফিসকি যাইবো কেনে? ভাইসাব, এক কাম করবা। আপনে ধরবা মতইরে। আর আব্দুল এক কাম করো, তুই ধরবে রমজানরে। দুইও চুরারে ও ওখানো মিলবো গিয়া, বুঝছো নি? আর যদি ভাগার চেষ্টা করে, কিতা করতাম? এক বাড়ি মারবা, বাদ বাকি সবতা আমি দেখমু, যেহেতু আমি মেম্বার আপনারা, বুঝছইন নি? রমজান আলী থাকে মতইর বাড়িত। আমরা অখন যাইরাম মতইর বাড়িত গিয়া তারারে ধরতে অইবো। আচ্ছা। আর তারা ইতা জিওদের তারা বউয়ে সুযোগ করিয়া দে। বাবা, দোয়া করি, আজকে তো আল্লায় সাকসেসফুল অই যাই, তে মোটামুটি মোটরসাইকেল এখান লইতাম, আশা করছি। ও ওস্তাদ, হ্যাঁ? আমরা কিতা অত বড় অ্যাকশন যাইরাম নি আজকে? আলহামদুলিল্লাহ, আমরারে ধরতে এমন সাহস কার আছে? এই, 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 ধর, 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 ধর। কিতা রে? কিতা রে? ও মেম্বার সাব, কিতা? যেমনে মারমু, তার দিদি বাড়ি আমি কখন দেখিলি? ও ওস্তাদ, ও ওস্তাদ, ই কিতা অইলো? আন্তাজি তারা আমরারে আইয়া ধরলা কেনে? কিতা কইলে রে বাট্টিয়ারা রমজান আলী? আন্তাজি ধরছি রে। চুরি করতে করতে তুমরা দুইওটা যে আস্তা দুনিয়ার আস্তা গাঁওর মানুষর বদনা উদনা শেষ করিল্লা হি। আজকে তুমরারে ধরছি আর ছুটন নাই, বুঝছো নি? তুমরার এক ব্যবস্থা আজকে করতে অইবো আমার। সুলতান ভাই, ও দেখো কাজাই, মেম্বার সাবে ই আন্তাজি কিতা মাতইন? আমরা বদনা চুরি করতাম কেনে? আমরা তো মাছ কাছ মারি, ও আমার চাকরিদাররে লইয়া। আমরা ইতা কেনে করতাম বা? আমরার কিতার অভাব আছে? হেই, তুমরার বিরুদ্ধে ইয়ে আছে, প্রমাণ আছে। প্রমাণ? মেম্বার সাব এমনে আইছইন নি তোর গেছে? কুনু প্রমাণ নাই আমরার বিরুদ্ধে। আজ আড্ডি উড্ডি গুড়া দিলাইমু একবারে করিয়া। মেম্বার, ইতায় তো স্বীকার করের না, কিতা করতায়? স্বীকার যখন বাড়ি খাইবা নি, আস্তে আস্তে দুইজনে স্বীকার আইবা। ওগো, তুমি কও চাইন তুমার জামাইয়ে বদনা চুরি করে কি না গাও? হাছাই মানে মাতবা, মিছা মাতবা না কইলাম। মেম্বার ভাই, আমি আর কিতা কইতাম? তারা তো চুরির ধান্দাত থাকইন, ঠিক আছে, কিন্তু আমি অনেকবার না করছি বদনা চুরিত যাইতা না, তবু যাইন বদনা চুরিত, আমি কত লাখান বুঝাইছি। কিতা বা, কিতা বা, অখন কুদাও কেনে? হুনছইন নি ভাইসাব? আপনে হুনছইন নি আপনার নিজর কানে? প্রমাণ অই গেছে। তুমার ঘরর বউয়ে কর তুমি চুর, আর তুমি কইরায় আমি চুর নায়। আর কিতা কেনে? তুমারও তো ওই মাঝে আছে, সায় আছে। তুমার সায় না থাকলে কিতা আস্তা ঘর ভরি জি না ভাইসাব, আমি সায় দেই না, আমি না করছি যাই। ওগো, ওগো, ওগো। ও যে এগু আছে, দিনে রাইতে খালি আছে পিছে পিছে, অনো যাইতো, অনো যাইতো, ও বাড়ি হামাইতো, ও বাড়ি হামাইতো, ড্রয়িং করে বইয়া, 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 ওগো, বইয়া। হুনো, মুখ বন্ধ, মুখ বন্ধ। তুমি যদি তুমার জামাইরে যদি নি হায় দিতায় না, তাইলে তুমার জামাই চুর অয় না। তুমি তুমার জামাইরে আটকাইরায় না কেনে? ও মেম্বার সাব, কইরাম ইনো মাত না বাড়াইয়া আমরা যাইগি, কটাইচ্চায় অপেক্ষা কররা। তান বাড়িত গিয়া অতার একটা হেস্ত-নেস্ত করা লাগবো। ও সুলতান ভাই, আমরারে হিনো নিয়া কিতা করতা? যেগুন দেওয়ার অনো দিলাউক্কা। ও ভাবি, একটু তা মাতো রে গো। তুমি নু যে রোমান্টিক মাত মাতো উস্তাদর লগে। এই, বন্ধ কর। এ রে রমজান আলী, যে নাচ নাচরে বুঝছস নি, এমন উড়া দেওয়া দিমু বুঝছস নি, দুনিয়া তুই আর ময়াল দিতে নায়। আগলো চুপচাপ বইতা, ভাইসাব, লেট করার আর দরকার নাই, অতা দুইওটারে লইয়া জাগাত যাইগি। জাগাত গিয়া ইতার এক ব্যবস্থা করতে অইবো, বুঝছস নি? খুব দৌড়ানি দৌড়াইছইন, আস্তা গাঁওর মানুষর বদনা চুরি করিয়া আনছইন, খরাফর খরাফ করলে। ও মেম্বার সাব, এখনো আতে নাতে কিন্তু আমরারে ধরছইন না। আতে নাতে বুলেন ধরছি না। ও সুলতান ভাই, ও মেম্বার ভাইসাব, আল্লার ওয়াস্তে মাফ করিয়া দিলাইন না কেনে? ও সুলতান ভাই, বউততা তো করিলাইছইন, অখন আমার মুখেদি চাইয়া ভাই আল্লার ওয়াস্তে মাফ করি দিলাইন। ইতা অপরাধর মাফ নাই। আমরার গাঁওর বদনাম অই গেছে। আমরার গাঁওত খালি বদনা চুরি অয়, আশেপাশের গ্রামের মানুষে আমরারে লইয়া হাসাহাসি করে। ও সুলতান ভাই, তানে নিয়া কিতা করতা? শরীলো হাড্ডি ছাড়া মাংস আছে নি? কুনানো মারতা, জুইতে মারতাও পারতা নায় দুইটা। আল্লার ওয়াস্তে বইনর মুখা চাইয়া মাফ করি দিলাইন। ওগো, তুমি তো মাততে মাততে চণ্ডীফুল ছাড়াইয়া একবার হুমায়ুন চত্বর গেছো গিয়া, মুখখান তো অফ করো, বুঝছো নি? তুমার জামাইরে কুন জাগাত মারমু না মারমু, শরীলর কুন সাইডে মারমু না মারমু, ইতা কিতা তুমি কইয়া আইতায় নি বেটি? হ্যাঁ? মুখ অফ করো, আগলত যাও করো। ভাইসাব, লেট করিয়া লাভ নাই, লইয়া চলো। অয়, অয়, ঠিকউ কইছো। আব্বায় বার চাইরা, সে আরে রাগ করবা, ইতারে না লইয়া গেলে। ওই, মেম্বার সাব, মেম্বার সাব, একটা মিনিট সময় দাও, গোসল করি আই। গোসল করতে, আট, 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 আট। শাশুড়িরে মাইরো না। খরাফর খরাফ। ও আল্লাহ রে বা, এখন কিতা অইবো রে বা? আমি না করছিলাম, ইতা চুরি চুরটা যাইও না। তবু তখন গিয়া, আর ও যে ফুয়া এগু আছে, ওকে আর দেওয়া। কত বড় সাহস করছে, হ্যাঁ? দেখরায়, বুঝলাম না। ইতা দুই চুর লইয়া আইতে অত সময় লাগে কিতার লাগি? হ্যাঁ? আই যাউক, দেখাই। বুঝলি? বুঝলি বা কটাই মিয়া কি জিনিস? বুঝলাম না, মামুলি বদনা একটা চুরি অইছে, ইগুলো তো হাঙ্গামা করার দরকার কিতা? আহা, এই বিষয়টা মামুলি নায়। ওই বাবা। বদনা অইতো পারে দুইটা, কিন্তু এলাকার মান সম্মানর বিষয়, কটাই মিয়ার মান সম্মানর বিষয়, ইটা তুমি তাইলে বুঝতায়। ও আব্বা, আমার বাপর বাড়ি মুখ দেখাইতাম কিলা, কউক্কা চাইন, বদনা লইয়া বিচার কররা। ও বেটি, তুমি বেশি বুঝাইত যাইও না। তুমার বাপর বাড়ি তুমি কেনে মুখ দেখাইতায় পারতায় না, ইটা তুমার বিষয়। আর আমার এলাকার বিষয় আমারে বুঝতে দেও। খরাফর খরাফ, গাঁর ইজ্জত উজ্জত মারি দিতে। বদনা চুরি, এই, আর মাতিস না। দেখ বাবা, তোমরা আমরা মান সম্মান। তাহলে একটা বিহিত করা লাগবে। হ্যাঁ? কটাই চাচা। হ্যাঁ। এই তোমরা গেছে। কত বড় কাম করছে। কটাই চাচা, আইজ কঠিন বিচার করা লাগবো। আপনার মান সম্মানর ব্যাপার ইনো মাঝে। ওই, কটাই চাচা, হুনো বা। আমি এলাকার মেম্বার অইলেও রে বাবা, তুমি রায়টা দিবায়। ইতারে কিতা করতায়? কটাই চাচা রে বা, তুমি তো জানো বা, আমি একজন সহজ সরল মানুষ। ইতা ধান্দাবাজি তো কুনুদিন পাইছো নি আমারে, কও চাই তুমি? এই, কিতা? কিতা কইলে? তুই কিতা ফিরিস্তা নি? এই, কত বড় সাহস, তুই আমার ঘরো কাম ঘটাইয়া এখন মাতরে ফিরিস্তা লাখান। হারামজাদা খানোর। চাচা রে বা হুনো, ইতার লগে মাতিয়া সময় খুয়াই লাভ নাই, বুঝছো নি? বিচার কিতা করা যায়, অখানতর কাম আমরা শুরু করি দেই, বুঝছো? আব্বা, ইতায় টাল্টি ফাল্টি মাতবো, মন গলানির চেষ্টা করবো। তুমি মন ভুলেও গলাইও না, ভালা একটা বিচার করো। চাচা, কত অভাব অনটন করি চললি রে বা, এর বাদেও চেষ্টা করি গুনা করতাম না। আইজকে আমরারে আনিয়া বান্ধিয়া থইছো চুরির অপরাধে। এই, চাচা, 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 আপনে সম্মানী মানুষ, আপনে ইতার মতো ছোটখাটো চুররে মারিয়া আত ময়লা করইন না জানো। বিচার কিলা করানি লাগে আমি জানি। এই হুন, এই হুন, ও মনে ধরিয়া মুড়ামুড়ি করে। ও স্বীকার করিলা কইলাম, না অইলে কিন্তু ওরা মুড়ামুড়ি করবো না। মরতে নি, মরতে নি খেয়াল? ভাই সাব, কইয়ার আমি চাচা তাইন সবটা স্বীকার করলাম, ছাড়উক্কা। স্বীকার করবে তো? অয়, আমার মায়ার করতো না, ছাড়উক্কা আগে। ওহো। দে, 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 দে। এই, কইলা, বালা বালা কইলা, বালা বালা কইলা, নাইলে গর্দনা ভাঙিলিবো। চাচাজি রে বা, অভাবের তাড়নায় ইতা কাজ করছি রে বা চাচা। চাচা, আমরা তো বড় কুন্তা চুরি করছি না, খালি এক বদনাউ চুরি করি। এর লাগি কিতা বেটা রাস্তা গাঁও আতাইলিতায় নি? একটা ঘর তুমরা বাকি রাখছো না, এমনকি আমার ঘরখান পর্যন্ত। চাচা, আমরার ভুল অই গেছে রে বা, মাফ করি দিলাও, আর জীবনে ইতা করতাম না রে বা। বা চাচা, তারা যেহেতু তারা ভুল স্বীকার করছে, তারা চুরি করছে বদনা আস্তা গাঁও, তাইলে আপনে একটা রায় দেউক্কা, কারণ অইছে রে বাবা, আমি তুমারে মানি, আস্তা গাঁওর মাঝে অইলায় কি তুমি একজন মুরব্বি, তাইলে রায়টা তুমিউ দিলাও। এরে হুনো, ই যত মাত মাতো না কেনে, তুমি অইলা গাঁওর মেম্বার, আমি মুরব্বি অইলে অইন্য একটা বিষয়, তুমি অইলে গিয়া অখন একটা দায়িত্বত আছো, বুঝছো নি? রায় তুমি দিবায়। আচ্ছা, তে ঠিক আছে, আচ্ছা, আমি রায় দিরাম, আমি তারে কিতা করা যায়। ভাই সাব, আপনে বউক্কা, আফজল বউক্কা, বরে ভাই। আমার যতখান ধারণা, বুঝছইন নি? আমি একটা রায় দিলাই, একটা সাজাও তারে দিলাই। সাজাটা অইলো কি, তারা খালি পেটে 1 কেজি 1 কেজি দইকে পিয়াজ খাইতো। আর যদি পিয়াজ যদি দইকে যদি খাইন না 1 কেজি 1 কেজি, তাইলে ই গাঁও তারা ছাড়তো। ঠিক আছে, আপনার কথা আমরা মানি, তবে আমরারে তুর্কির পিয়াজ দেওয়া লাগবো, অইলে 1 কেজি 1 কেজি 2 কেজি খাইতাম পারমু দুইজনে। ওই মেম্বার সাব, ইতা তো সিটারি আরম্ভ করছে, তুর্কির পিয়াজো তো জেং নাই, ইতারে তুর্কির পিয়াজ দেওয়া যাইতো না, দেশি পিয়াজ দিতে অইবো। হ্যাঁ, হ্যাঁ বেটা আফজল, যা চাই, ঘর থাকি গিয়া পিয়াজ লইয়া। এ পপি, ভিতরে থাকি যাও, পিয়াজ লইয়া আও, যাও। আচ্ছা। আচ্ছা মেম্বার, ওকে। আরো একটা কথা। কথাটা অইলো গিয়া, মনো করো, এখন তো এরা 1 কেজি 1 কেজি পিয়াজ খাইতো নায় নি? আমার ঘরো দেশি পিয়াজ আছে, কোনো সমস্যা নাই। এর চেয়ে বড় চুর যদি ধরা খায়, বুঝছো নি? তে তারে 2 কেজি পিয়াজ খাইতে অইবো এবং রায়টা আমি দিমু। আপনে দিবা তো রায়, কোনো সমস্যা নাই। ও কটাই চাচা, একটা হাছা কথা আপনারে কইতাম আছলাম, কইতাম নি? চুরর মুখো হাছা মাত। আচ্ছা, কিতা কইতে কও? কটাই চাচা, আমরা যখন মেম্বার সাবর বাড়িত চুরিত যাই, আমরার চউখো একটা জিনিস পড়ছে, অউ জিনিসটা আপনারে অবগত করতাম আছলাম, করতাম নি? হে মতই, আমার বাড়িত তো তুমরা দুইওটা গেছলায় বদনা চুরিত, বদনা চুরির মাত মাত, আর কিতা মাতো? আহা, মনাই, তারে কইতে দেও, করে। এই, ক তুই ক। চাচা, আমরা মেম্বার সাবর বাড়িত যখন হিং কুদাত লাগছি, কত সময় কুড়ার বাদে দেখি খালি টিন বারয়, আরো কত সময় কুদলাম, আরবার দেখি টিন বারয়, বাদে আমরা অইন্য সাইডে গেলাম, হাওয়াজু কুড়িয়া দেখি খালি চাউল বারয়। ও, তাইনের বাড়িত আপনার টিন আর চাউলের খনি। এই, দুইওটায় তো কিতা উল্টা পাল্টা মাতরায়, এ আফজল, দেও করে পিয়াজ চাওয়া, পিয়াজ চাওয়া দেও করে। হ্যাঁ, খাড়াও রে বা মেম্বার, ইখানে আর একটা মাত যেহেতু বারই গেছে, বিষয়টা বুঝি আগে। পিয়াজ খাওয়াইবা রে, পিয়াজ খাওয়ার লাগি আখটি তো নায়। এই যে চাউল আর টিন বারোয়, অখানে বারোয়, ইটা বুঝতাম না। ইটা গরিব অকলর জিনিস। আমি দেখছি আপনার সরকারি সিল চাপ্পর মারা। চাচা, আমরা বিচার করার আগে তান বিচার করুক্কা। কটাই চাচা, ইনো তো দেখি ফেস আরোটা খাইলিছে। এখন ওগু আগে সমাধান দেউক্কা, তারপর তারার বিচার করুক্কা। ওই, ওবা মেম্বার, ঘটনা অইছে গিয়া, আইজ কয়দিন ধরিয়া নায়নি, তুমার ব্যাপারে বাক্কা অভিযোগ আর। আতে গুটায় ধরতাম পারি না, এর লাগি মাতি না। এখন যেভাবে একবারে প্রমাণ সহ পাইলাম, চেয়ারম্যান সাবে আমার লগে মাতছইন, বুঝছো নি? এখন তারারে পিয়াজ খাওয়াইবার আগে তুমি কও, কয় কেজি খাইলে তুমার এই যে তুমি যে পাপ করছো, তুমার পাপ মোচন অইবো? তুমি কও চাই। চাচা রে বা, কিতা মাততাম আর কিতা কইতাম, বিচার আইলাম একটা লইয়া আপনার গেছে, অখন ফাঁসাইলা আমারে আপনার। হ্যাঁ? ওই মেম্বার সাব, ইনো তো দেখলাম কেঁচু খুঁড়তে হাপ বার অই গেছে। আমি কইরাম, ইতারে পিয়াজ না খাওয়াইয়া এখন আপনার পিয়াজ খাওয়া উচিত। আপনাই বা সুলতান, কেউ পিয়াজ খাওয়ার দরকার নাই। আপনারারে একটা জিনিস কইরাম, আপনারা খেয়াল করুক্কা, ই ছোটখাটো চুরর পিছেদি না দৌড়িয়া, ই দেশর এবং সমাজর বড় বড় চুরর পিছেদি দৌড়াউক্কা। এরারে ধরুক্কা, ধরলে সমাজও ভালা অইবো, দেশও ভালা থাকবো।